ดี๋ยวในช่วงแรกครับ พาคุณผู้ชมไปเบิ่งกองทัพภาคที่ 2 ครับ เพิ่นได้ยืนยันสำหรับการปฏิบัติภารกิจโดยความเข้มแข็ง และกะหนักแน่นในการรักษาอธิปไตยของประเทศชาติครับ ทางกองทัพภาคที่ 2 นะครับ เพิ่นก็ได้ยืนยันสำหรับปฏิบัติภารกิจโดยความเข้มแข็ง และกะหนักแน่นในการรักษาอธิปไตยของชาติ พร้อมเคารพและกะรับฟังทุกความเห็นต่าง เพราะว่ามื้อนี้สิ่งที่สำคัญที่สุดคือความสามัคคี ท่ามกลางวิกฤตรอบด้านที่ต้องร่วมกันฝ่าฟัน โดยกองทัพภาคที่ 2 ครับ ก็ขอความร่วมมือจากพี่น้องประชาชน ขณะนี้ครับ ทุกหน่วยกำลังมุ่งมั่นปฏิบัติภารกิจด้วยยุทธการและกะการข่าวอย่างเต็มที่ เพื่อปกป้องอธิปไตยของชาติ โดยความเคารพในทุกความคิดเห็นจากพี่น้องประชาชน ขอให้ทุกฝ่ายครับ ให้เวลาแก่เจ้าหน้าที่ในการดำเนินงานตามขั้นตอนและกะระบบอย่างถูกต้อง และกะร่วมกันหลีกเลี่ยงการเผยแพร่ข้อมูลที่บิดเบือนหรือว่าบ่เป็นความจริง และกะต้องติดตามข้อมูลข่าวสารที่ถูกต้องได้ทางเพจกองทัพภาคที่ 2 ครับ